멋지다. 이상한 소리 나고 너무 얇다. 아, 내 엉덩이 쪽에서 팍 거렸다. 이제 의자 떨어진다. 내가 뭔가를 실패했어요. 실수했어요. 그때 가족들이 3개월 만에 10kg이 빠졌어요. 그리고 반지 안무 저는 그 부모의 찬 여자를 보고 소스라치게 놀라서 정신을 그럼 저를 살리고 제 내담자들을 살렸던 의미 찾기 해줄 건데. 우리 안에 있습니다. 부어봐. 여러분, 오늘 이 세 가지의 질문에 대답하면서 우리는 진정한 삶의 의미를 다음 제가 보여드릴 건 그림이에요. 이거 했더니 갑자기 아내분이 울기 시작했어요. 그래서 남편분에게 아내의 모습이 어떻게 보이세요? 라고 여쭸더니 아니에요. 에버랜드에 사는데요. 이 코시기는 태어나서부터 좋아한대요. 그런데 코시기는 인간들 속에서 혼자 살아
김치. 먹어야지. 네. 완전 이건 버섯 떡볶이인데. 소시지 별로인가? 네, 예. 뭔가 끔찍한. 장가도 안 갔어. 저 경기 근데 병원도 안 가셔. 공무원이었는데 엄마는 뭐 마실래? 맛있다. 맛있다. 난리 났는데. 뭐야 하면 좋노.